캠핑카 시대입니다. 이제 즐거운 연휴 보내기 위해서 오늘 오전만 하고 이제 퇴근 준비하고요. 청소 지금 싹 하고 있습니다. 오늘 오후부터 내일 다음 주 월요일 빨간 날 다 놉니다. 뭐 그렇다고 해서 캠핑카 시대가 때거리 떨어져 갖고 빨리 직원들 퇴근시키는 거 아니고요. 잘 쉬어야 잘 캠핑해야 문제 없는 캠핑카, 에이스 없는 캠핑카 만들기 때문에 이제 연휴 준비하고 퇴근합니다. 다들 즐거운 연휴 되세요. 자, 캠핑카 시대였습니다.